วัสดีค่ะ มื้อนี้ป้าเดือนสิมาเฮ็ดกับข้าวเนาะค่ะเนาะ บ่ได้เฮ็ดอิหยังหลายดอก ป้าเดือนสิมาผัดบวบ ป้าเดือนหั่นไว้ตั้งแต่มื้อคืนนี่ละ สิมาผัดบวบให้น้องกิน แล้วก็สิ ป้าเดือนไปเด็ดหมากบวบอันที่ว่าอยู่ ที่ป้าเดือนปลูกไว้เนาะค่ะเนาะ อันหนึ่งบวบเหลี่ยม อันหนึ่งบวบหอม ป้าเดือนสิมาอ่อมกินเนาะค่ะเนาะ ของน้องก็สิผัดใส่ไข่ให้น้องกิน ใส่ไข่ใส่หมูให้น้องกิน ขอบคุณทุกการติดตามเด้อค่ะเด้อ ขอบคุณทุกคอมเมนต์ ขอบคุณทั่วโลก ขอบคุณที่มาให้กำลังใจป้าเดือน เพื่อนใหม่มาให้กำลังใจก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ที่มาติดตาม มากดไลค์กดแชร์ให้ป้าเดือน ให้อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมสเด้อค่ะเด้อ ให้เจริญรุ่งเรืองก้าวหน้า กินบ่บก จกบ่ลง คือเพิ่นว่าเนาะค่ะเนาะ ทำมาค้าขึ้น ให้เจริญรุ่งเรืองไปทางหน้าเบิดซุคนเด้อค่ะเด้อ สุขภาพแข็งแรง ป้าเดือนสิเฮ็ดกับข้าวกับน้องตื่นแล้วเนาะค่ะเนาะ เอาตอนนี้ก่อนเด้อค่ะเด้อ ไว้ติดตามคลิปหน้า คลิปนี้ป้าเดือนสิเฮ็ดกับข้าวกับน้ำก่อน ขอบคุณทุกกำลังแรงใจ ให้กำลังใจป้าเดือนตลอดมาเนาะค่ะเนาะ อันนี้ผัดบวบแล้วแล้วเนาะค่ะเนาะ ประเดี๋ยวสิเอาไปให้น้องกิน อันนี้ประเด็นสิขั่วหมูเนาะค่ะเนาะ ขั่วหมูใส่อัน ผักอันซี่อันญี่ปุ่น กับใส่บวบ ประเด็นนั้นปลูกเองเนาะค่ะเนาะ อันนี้ใส่ลูกโดดนำเด้อค่ะเด้อ จั่งค่อยแซ่บ อันนี้ป้าแดนขั่วหมูแล้วแล้วเนาะค่ะเนาะ ใส่ผักชีอันญี่ปุ่น แล้วก็ใส่อันลูกโดดนำ ผักอันชีญี่ปุ่นที่ป้าแดนปลูกไว้เนาะค่ะเนาะ กับบวบที่ป้าแดนปลูกไว้ ป้าแดนเลยไปเด็ดมาขั่วใส่หมู ใส่อันพริกอ่อนนำ พริกอ่อนก็ซุมป้าแดนปลูกไว้เนาะค่ะเนาะ หากินในสวน ปลูกไว้แล้วก็หากินเอง มื้อวานป้าแดนไปซื้อกล้วยหอมมาเนาะค่ะเนาะ 50 บาท แต่ว่าป้าแดนก็กินไปหลายลูกแล้วล่ะ ป้าแดนก็เลยเอามาโชว์ให้เบิ่งเนาะค่ะเนาะ หมู่ป้าแดนเขาสินึ่งข้าวเหนียวมาให้ป้าแดนมื้อนี้ ป้าแดนก็เลยขั่วหมูใส่หมากบวบ ใส่พริกอ่อนเนาะค่ะเนาะ ใส่ผักชีอันญี่ปุ่นแซ่บแซ่บ เพราะว่ามันหอมดีเนาะค่ะเนาะ บวบหอมซุมเฮาปลูกไว้หอมดีดี เวลาเฮาขั่วหอมห่วยๆ อยู่ แต่ว่าผักชีญี่ปุ่นบ่หอมดอก ป้าแดนสิไปจัดโต๊ะให้น้องกันเด้อค่ะเด้อ บัดนี้ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตามเด้อค่ะเด้อ ขอบคุณทั่วโลก ให้ร่ำๆ รวยๆ เงินทอง สุขภาพแข็งแรงทุกคนเด้อค่ะเด้อ กินบ่บก จุกบ่ลง บุญบารมีแผ่ไพศาล ให้เจริญก้าวหน้า เฮ็ดอิหยังก็ให้ร่ำๆ รวยๆ เงินทองไปง่ายมาคล่องเนาะค่ะเนาะ ไปทางใดก็ให้สะดวกสบาย ขอขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ เพื่อนใหม่มาก็ขอบคุณ ให้กำลังใจป้าแดน ป้าจ๋าได้ผ้าเล่มงาม โอ้ย อันนี้ย่อยออกจากมือ ไปหาผ้าใส่ก่อน อันถุงมือมันย่อยใส่มือป้าแดนเนาะค่ะเนาะ เพราะว่ามือป้าแดนบ่ค่อยดี ป้าแดนก็ต้องใส่ถุงมือเฮ็ดกับข้าวให้คุณหมอกิน ถุงมือก็เปลือง เปลือง มื้อหนึ่งป้าแดนใส่ห้าหกคู่ เปลือง ซื้อแพงๆ ถุงมือก็ได้ มันก็อัน ตะกี้กล่องละ 200 เดี๋ยวนี้ขึ้นมา 250 แล้วเนาะค่ะเนาะ เอาซุมดีแน่เนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ เฮาก็ต้องซื้อมาใส่เนาะค่ะเนาะ เพราะว่าปลอดภัย ยามเฮาล้างอันผักล้างหญ้าจั่งซี้ เขาเอิ้นปรสิตหรือว่าอิหยังเชื้อโรคก็สิเข้าไปมือป้าแดนยังบ่ดีอยู่เนาะ มันสิเข้าไปในมือป้าแดน อันป้าแดนก็สิใส่อันถุงมืออันซุมสีส้มนำ ป้องกันเจ้าของไว้ ใส่ถุงมือใส่ถุงเท้าเนาะค่ะเนาะ เฮ็ดเวียกเฮ็ดงาน มื้อหนึ่งป้าแดนอาบน้ำหลายเทื่อก็เปลี่ยนถุงมือหลายคู่ เปลี่ยนถุงเท้าหลายคู่เนาะค่ะเนาะ ใส่ถุงเท้าตลอดเลยป้าแดน เพราะว่าป้าแดนบ่ค่อยดี เป็นภูมิแพ้ เลือดออกตามนำอันเส้นมือเนาะค่ะเนาะ มันก็เป็นลวกๆ จั่งซี้ มันแพ้เป็นลวกคือกันกับไฟไหม้นี่ค่ะ แต่ว่าคันเด้ คันแล้วก็ออกฮ้อน บางทีบ่คันก็เป็นคือกันกับถืกกันอันหมากพริกจั่งซี้ ถืกคือไฟลวกจั่งซี้ บางทีก็เป็นพองมา พองมาแล้วก็เวลาเฮาไปถืกกัน มันแสบ แสบเนาะค่ะเนาะ เป็นโรคทรมาน โรคอิหยังบ่ เป็นลวกนำมือ แต่ว่าเดี๋ยวนี้ไคแล้วล่ะ ป้าแดนไปหาหมอ หมอเขาก็ฉีดยากระตุ้นภูมิคุ้มกัน เขาบอกป้าแดนเนาะ แล้วก็ฉีดยาแก้แพ้แก้คันให้ป้าแดน กินยาแก้แพ้คู่มื้อ แต่ทายานำเนาะค่ะเนาะ ก็กำลังสิดีขึ้น ป้าแดนเที่ยวไปหาหมอตลอด ไปดูดู คันหมอนัดก็ไป แต่ช่วงแรกๆ ไปบ่อยอยู่ ช่วงหลังๆ นี่เขานัดให้โดนอยู่ ก็ไปอันเรื่องโรคปอดป้าแดนนำเนาะค่ะเนาะ เพิ่นก็นัดไปอีก ไปตรวจอีก ป้าแดนก็ไปเป่าปอดหลายรอบแล้วล่ะ ช่วงหลังบ่ได้ไปเป่าดู เพราะว่าค่าโรคระบาดมันหลาย ป้าแดนก็เลยบ่ได้ไปเป่า บัดนี้เพิ่นนัดอีกก็สิไปอีกอยู่เนาะค่ะเนาะ ก็เลยเอามาเล่าให้ฟังยาวเลยบัดนี้ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอโทษขออภัย เว้าสู่ฟังเนาะค่ะเนาะ อยากเว้าสู่ฟัง เว้าสู่พี่น้องป้องปายเฮาฟัง ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็เอาเท่านี้ก่อน เพื่อนใหม่มาก็ช้าๆ ได้ผ้าเล่มงามเด้อค่ะเด้อ ให้กำลังใจป้าแดน แว่นตาก็ตกดีดี ป้าแดนสิไปจัดกับข้าวกับน้ำให้น้องกินก่อนมื้อนี้ เอาเท่านี้ก่อนเด้อค่ะเด้อ ก้มโดนหลาย เว้าโดนหลาย ไปเดินเจ็บแอว สวัสดีค่ะ